Praise the Lord. The best wishes to you and your family members in the name of God. దేవునికి మహిమ కలుగునుగాక. దేవుని నామము పేరిట మీకును మీ కుటుంబ సభ్యులందరికీ శుభాభివందనములు. టుడే గాడ్ ప్రామిస్, ఈరోజు దేవుని వాగ్దానము. మీ హృదయములను చింపుకొని ఆయన తట్టు తిరుగుడి. యోవేలు గ్రంథము 2వ అధ్యాయము 13వ వచనం. అండ్ రెన్ యువర్ హార్ట్ and turn unto the Lord your God. Joel chapter 2:13 verses. ప్రియమైన సహోదరి సహోదరులారా, ఈరోజు ఈ వాగ్దానం ద్వారా దేవుడు మనతో చెప్తున్న మాట ఏమిటంటే, దేవుడు ప్రేమామయుడు, కృపామయుడు. అంతేకాదు మన తప్పిదములను క్షమించే దేవుడుగా ఉన్నాడు. ఉదాహరణకి, ఒక ఊరిలో ఒక యవ్వన కుమారుడు తన తల్లికి నిరంతరమును అబద్ధాలు చెబుతూ తన జీవితాన్ని కొనసాగిస్తున్నాడు. తల్లికి ఆ విషయమై గ్రహించి తన తల్లి హృదయం ఎంతగానో బాధపడి వేదన చెందింది. ఆమె కుమారుని గద్దించినను అతను మనసు మార్చుకోకుండా ఆ అబద్ధాల్ని కొనసాగిస్తూ ఉన్నాడు. ఆమె ఈ చేసేది లేక దేవుని సన్నిధిలో ప్రార్థన చేసింది. ఆ ప్రార్థన ఫలితము దేవుని ఆ యొక్క హృదయాన్ని మార్చి పరిశుద్ధాత్మ ప్రేరణ ద్వారా అతడు తన తల్లితో అబద్ధమాడానని ఒప్పుకొని పశ్చాత్తాపం పడినప్పుడు ఆ తల్లి క్షమిస్తుంది. అలాగే మనము కూడా మన జీవితంలో మనం చేసిన తప్పిదాలను దేవుడు క్షమించేవాడుగా ఉన్నాడు. ఎప్పుడైతే మన తప్పులను ఒప్పుకొని దేవుని సన్నిధిలో పశ్చాత్తాపంతో ప్రార్థిస్తామో, దేవుడు ఆ యొక్క పశ్చాత్తాప ప్రార్థనని విని మనల్ని ప్రేమిస్తాడు, మన తప్పిదములను క్షమిస్తాడు. కాబట్టి మనమందరము కూడా మన జీవితంలో చేసిన తప్పులను మనం ఒప్పుకోవాలే కానీ దాన్ని దాచిపెట్టకూడదు. ఆ దాచిపెట్టడం వల్ల మనము అంతకంతకు ఇంకా తప్పులు చేస్తూనే ఉంటాం. ఎప్పుడైతే వాటిని మనం విడిచిపెడతామో మన మనసు, హృదయము తేలిక పడుతుంది, ఎంతో సంతోషంగా ఉంటుంది. దేవుడు కూడా అట్టి హృదయాన్ని కోరుకుంటున్నాడు. ఈ విధముగా మనము ప్రార్థన చేద్దాం. ప్రార్థన. పరిశుద్ధుడా, ప్రేమ కలిగిన మా తండ్రి, మహోన్నతుడా, మహాగణుడా, నిత్య నివాసివైన దేవా, స్తోత్రములు తండ్రి. ప్రభువా, ఈ వాగ్దానం వింటున్న ఎంతమంది అయితే వింటున్నారో వారందరి జీవితంలోనూ, మా అందరి జీవితంలోనూ, వారి కుటుంబంలోనూ మేమందరము కలిసి నాయన నీ సన్నిధిలో మా తప్పిదములను ఒప్పుకొని అయ్యా పశ్చాత్తాపంతో నీ యొక్క ప్రేమను పొందుకునే వారముగా, నీ కృపను పొందుకునే వారముగా అట్టి కృపను దయచేయమని నజరేయుడైన యేసుక్రీస్తు అతి పరిశుద్ధ నామమున అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్.